हेलो एवरी वन वेलकम टू टीपी स्टडी टर्निंग पॉइंट अंड उत्तम रेड्डी जॉब न्यूज मरी मन को मुख्यमंत्री बीएड अभ्यर्थुल गुरिंचि सुप्रीम कोर्ट अयिते ओक न्यूज चेप्पिंदि बीएड चेसिन वाळ्ळकैते मात्रं निरुद्योगं कलिगिस्तदि डीएड चेसिन वाळ्ळकैते मात्रं इदि चाना गोप्प अवकाशं मरि एं चेप्पिंदि सुप्रीम कोर्ट सारि चूद्दां प्राथमिक पाठशाला टीचर पोस्टुलकु अंटे मरि ओकटो क्लास नुंचि ऐदो क्लास वरकु पोटी पड़े टीचर पोस्टुलकु इक मीदट बीएड अभ्यर्थुलु अर्हुलु कारु अनि सुप्रीम कोर्ट मनकु तीर्पु इच्चिंदि अन्नमाट मरि दानिकि डीटेल्स अन्नी कूडा चूडबोय ముందుగా మీరు తెలంగాణ టెట్ రాసేవాళ్ళు ఎవరైనా ఉంటే మన యొక్క ఉత్తమ్ అకాడమీ నందు దీనికి సంబంధించి చాప్టర్ వైజ్ టెస్టులు ఉన్నాయి ఆన్లైన్ టెస్ట్ సిరీస్ అవైలబుల్ ఉందన్నమాట ఒకవేళ ఎవరైతే ఈ యొక్క టెస్ట్ సిరీస్ కొంటారో చాప్టర్ వైజ్ టెస్ట్ తీసుకుంటారో వాళ్ళకు ఇంగ్లీష్ పీడిఎస్ టోటల్గా ఫ్రీగా ఇవ్వడం జరుగుతుంది మరి వారి నియామకం విద్యా హక్కు చట్టానికి విరుద్ధం రాజస్థాన్ కేసులో సుప్రీంకోర్టు కీలక తీర్పు सो विद्या हक चट प्रकार क्लास नीचे ऐदो क्लास वरकू एवर टीचर पोस्ट को पोटी पड़ता वालू कंपलसरी डीएड चेसी उंटेने बीएड वाल की डीएड अंत क्लास ऐदो क्लास वरकू पोटे अर्हता लेनी सुप्रीम कोर्ट धर्मासन तीर्पे मैं दीन प्रकार खचिता प्रति स्टेट फाइ अवकाश उ सो इक मीद कंपलसरी ऐदो क्लास वरक अटे एजिट पोस्ट को ओनली टीटीसी वाले एलिजिबल असिस्टेंट पोस्ट बीएड वाले एलिजिबल मैं एंक जरिए चुदा सारी प्राथमिक पाठशाला टीचर पोस्ट को अंटे बीएड बीएड अभ्यर्थु अर्हुल का सुप्रीम कोर्ट तेल वारे प्राथमिक स्थाई विद्यार्थुक मेरगन बोधन आचिं सो बीएड वालू टीटीसी अंत चिंल को सर बोध जी मरी टीचर पोस्ट को प्राथमिक पाठशाला टीचर पोस्ट को बीएड अभ्यर्थु अर्हुलेनि प्रकटिस्तु नेशनल काउंसिल फॉर टीचर एडुकेशन 2018 नोटिफिकेशन इच्चिंदि अन्नमाट अंटे एनसीटी अनेदि 2018 संवत्सरं चेप्पिंदि अंटे एवरैते ओकटो क्लास ऐदो क्लास वरकु पोटी पड़तारो बीएड चेसिन वाळ्ळु कूडा रासुकोवच्चु अनि नेशनल काउंसिल फॉर टीचर एडुकेशन चेप्ते ई रोज सुप्रीम कोर्ट कोट्टिपडेसिंदि अन्नमाट राजस्थान लो देवेश शर्म वर्सेस यूनियन आफ् इंडिया देवेश शर्म वर्सेस यूनियन आफ् इंडिया केस अड़ हाईकोर्ट को उत्तर जारी चेसिंदि अन्नमाट सो राजस्थान हाईकोर्ट को बीएड वाळ्ळु नाट एलिजिबल अनेसि मरि आ तर्वात सुप्रीम कोर्ट पोयिन केस सुप्रीम कोर्ट को अदे चेप्पिंदि ई रोज हाईकोर्ट उत्तर समर्थिस्तू जस्टिस अनिरुद्ध बोस जस्टिस सदांशु दूलिया धर्मासनं ताजागा तीर्पु वेल्लवरिंचिंदि प्राथमिक पाठशाला टीचर पोस्ट को बीएड ను అర్హతగా చేరుస్తూ ఎన్సిటిఈ తీసుకున్న నిర్ణయం ఏకపక్షంగా అహేతుకంగా కనిపిస్తోంది పిల్లలకు ఉచిత నిర్బంధ విద్యతో పాటుగా నాణ్యమైన విద్యను అందించాలని విద్యా హక్కు చట్టం చెబుతోంది నాణ్యతలో రాజీ పడితే ఉచిత నిర్బంధ విద్యకు అర్థమే ఉండదు నాణ్యమైన విద్య అందించాలంటే అర్హులైన ఉత్తమ ఉపాధ్యాయులను నియమించాలి డిఎడ్ అభ్యర్థులకు ప్రాథమిక స్థాయి విద్యార్థులకు చదువు చెప్పేలా శిక్షణ ఇస్తారు बीएड अभ्यर्थुक मध्यमिक उन्नत मध्यमिक पाठशाल बोधेला शिक्षण अब्बी बीएड अभ्यर्थु प्राथमिक स्थाई विद्यार्थुक मेरगन बोधन आशंले सो क्लियर चुप्तारे एवरते डीएड लेकिन टीट चशारो वाले चिंल हैंडलो वाल अट्ठी बोधन दी मैं बीएड वाले ट्रैन वेरे उ वीलो वाल विद्य अंदर अच्छा जरिएन सो वार अवकाश कुंजुचन सो डिप्लोमा उ वारे परम प्राथमिक पाठशाला टीचर पोस्ट बीएड वारे अमतिस्ते डीएड अभ्यर्थु अवकाश कुंजुचता धर्मासन प्राथमिक पाठशाला टीचर् डीएड तपन सर निर्णय ओ कारण अपड़पड़े बड़ी की प्रवेश पिछक चलो चप्पन वारी तक शिक्षण इतार तारी पिछल टीचर को एरपड़ते माटे दशो मरी अंकर दशो विद्यार्थुक चक्कर पुना वे जाग्रतवाली अंदव प्राथमिक पाठशाल मंच अर्हुल शिक्षण पंदना टीचर् अत्यवसर डीएड तो अला वो तैयार बीएड अने भिन्नम अर्हता शिक्षण अभी उन्नतम अर्हते अनपड़ी प्राथमिक तरग बोधन को सरपो यह विषयानी गुर्ति 2018 नाट नोटिफिकेशन बीएड अभ्यर्थु टीचर का निमित तरह तपन साथमिक विद्यों आर ने ब्रिड कोर्स चेयर निबंधन विधि बीएड अभ्यर्थु प्राथमिक पाठशाला टीचर पोस्ट को अर्हुल का चालू
2018 నోటిఫికేషన్ విషయంలో ఎన్సిటిఈ సొంతంగా నిర్ణయం తీసుకోకుండా కేంద్ర ప్రభుత్వం చెప్పినట్లుగా చేసింది. సాధారణంగా ప్రభుత్వాలు తీసుకునే నిధాన నిర్ణయాల్లో రాజ్యాంగపరమైన న్యాయస్థానాలు జోక్యం చేసుకోవచ్చు. నిర్ణయాలు ఏకపక్షంగా హైతకంగా ఉంటే మాత్రం తప్పనిసరిగా న్యాయ సమీక్షాధికారాలను ఉపయోగిస్తాయి. ఇక్కడ విధాన నిర్ణయం పూర్తి ఏకపక్షంగా చట్టవిరుద్ధంగా ఏమాత్రం బుద్ధి ఉపయోగించుకోకుండా తీసుకున్నట్టుగా ఉంది. వాస్తవానికి ఇలాంటి విషయాల్లో నిర్ణయాధికారాన్ని నిపుణులున్న ఎన్సిఈటీ సంస్థగా వెళ్ళబెట్టాలి. ఓకే, సో కనిపిస్తోంది ఇది మంచిది కాదు. అందువల్ల నోటిఫికేషన్ను కొట్టేస్తూ రాజస్థాన్ హైకోర్టు ఇచ్చిన తీర్పును సమర్థిస్తున్నాం అని ధర్మాసనం పేర్కొంది. సో ఇది అంటే ఇక మీదట మన తెలంగాణలో కానీ ఆంధ్రప్రదేశ్లో కానీ ఓన్లీ ఎజ్జిటీ వాళ్ళకి టీటీసీ మరి 6th నుంచి 10th క్లాస్ 8th క్లాస్ 10th క్లాస్ వరకు బీఎడ్ను కూడా మనకు కూడా చేస్తారేమో అనుకుంటున్నాం. ఎందుకంటే సుప్రీంకోర్టు ఏమైతే చెప్పిందో దాన్ని అందరూ కూడా పాటించాలి. ఒక రకంగా చెప్పాలంటే బీఎడ్ అభ్యర్థులకైతే మాత్రం ఇది చాలా ఇబ్బందికరమైన సంఘటన. ఎక్కువ పోస్టులు వచ్చే వేల సంఖ్యలో ఉద్యోగాలు వచ్చేదాన్ని కూడా ఎస్జిటీలోనే, అసిస్టెంట్స్ పోస్ట్ తక్కువ వస్తూ ఉంటాయి. మరి ఒకవేళ ఇది డిఎడ్ వాళ్ళకైతే మాత్రం చాలా గొప్ప గొప్ప అవకాశం. ఎందుకంటే డిఎడ్ లేదా టీటీసీ చేసిన వాళ్ళ సంఖ్య చాలా తక్కువ ఉంటుంది. ఇలాగైతే మాత్రం చాలా గొప్ప వరం అని చెప్పవచ్చు. మరి లెట్స్ సీ ఏం జరుగుతుందో చూడాల్సి ఉంటుంది. సో థ్యాంక్ యూ ఫర్ వాచింగ్. అదేవిధంగా మీరు ఏదైనా సరే గ్రూప్స్ కానీ డిఎస్సి కానీ వే ఇతర పోటీ పరీక్ష పడుతున్న మన యొక్క ఉత్తమ్స్ అకాడమీ నందు గ్రూప్ 1 కానీ గ్రూప్ 2 కానీ అది ఆంధ్రప్రదేశ్లో అయితే సచివాలయం పోస్టులు కానీ ఎస్ఏ కానీ కానిస్టేబుల్ కానీ రాస్తున్నట్టయితే మీకు మన కరెంట్ అఫైర్స్ అనేది కంటెంట్ ప్లస్ ఎంసీక్యూ 100 బిట్స్ ప్లస్ మాల్ టెస్ట్లు ఉంటాయి. ప్రతిరోజు కేవలం 50 పైసలతో మీకు కరెంట్ అఫైర్స్ ఇస్తున్నాం. ఇండిపెండెన్స్ డే సందర్భంగా ఈరోజు లాస్ట్ డేట్ అనమాట. సో ఇంట్రెస్టెడ్ అభ్యర్థులు మన యొక్క కింద డిస్క్రిప్షన్లో లింక్ ఉంది ఉత్తమ్స్ అకాడమీ అనేది. సో డౌన్లోడ్ చేసుకొని మన క్యాప్ను మీరు పర్చేజ్ చేసుకుంటే ఎక్సలెంట్గా మీకు పనికి వస్తుంది. సో అందరికీ ఆల్ ది వెరీ బెస్ట్. థ్యాంక్ యూ ఫర్ వాచింగ్.